కొంతమందికి ఉదయం పూట నిద్ర లేచిన వెంటనే ముక్కు బిగుస్తూ ఉంటుంది, గాలి ఆడనట్టుంటుంది, తుమ్ములు కొద్దిగా వస్తుంటాయి, రొంపగా జలుబుగా కొద్దిగా అనిపిస్తూ ఉంటుంది. ఇలాంటి దాన్ని తగ్గించుకోవటానికి ఉదయం పూట త్రాగే నీరు కాస్త గోరువెచ్చని కంటే కొద్దిగా ఎక్కువ ఉండే వేడి నీళ్ళని వాళ్ళు త్రాగాలి. లీటర్ పావు త్రాగిన మల విసర్జన అయిన తర్వాత ఒక అరగంట 30 గంట సేపు కొన్ని వ్యాయామాలు చేయాలి. వార్మింగ్ అప్ ఎక్సర్సైజులు, సూర్య నమస్కారాలు, వయసులో ఉన్న వాళ్ళైతే స్కిప్పింగ్, స్పాట్ జాగింగ్, గుంజీళ్ళు, బస్కీలు, పుషప్స్ ఇలాంటి వ్యాయామాలు చేయాలి. ఆసనాలు కాదు నేను చెప్పింది. ఇలాంటి వ్యాయామాలు చేసేటప్పుడు నోరు మూసేస్తే ముక్కులోంచి గాలి బాగా వెళ్ళొచ్చేసరికి గాలి రాపిడికి రొంపలో శ్లేష్మాలు ఆవిరైపోతాయి. ముక్కు ఫ్రీ అయిందనుకోండి, అప్పుడు మీరు 10-15 నిమిషాలు ప్రాణాయామం చేయండి. ప్రాణాయామం చేయడానికి శ్వాసలు ఇబ్బందిగా ఉంటాయి, వ్యాయామాలు చేసి ఆపేయండి. 10-20 రోజులు చేసేసరికి ముక్కులు ఫ్రీ అయిపోతాయి. ఉదయం పూట జలుబు పూర్తిగా తగ్గుతుంది.